জিরবা যেত্তে বাইর গইজ্জে, আঁর বাজি থক গরিয়েরে এক্কিনি সেপ হাবাই দিয়ে। ফোয়া ইবা মাত্র 28-30 বছর ফোয়া। আঁই ইতার বাড়িত গত সপ্তাহ থেকে এনগরি সেপ হাবাই দিয়ে। তো সেপ ইয়ান গিলিবেল্লাই ফোয়া ইবা জিরবা ইবা ন গলায় নে। ফোয়া ইবা তো সবসময় আস্তে আস্তে জিরবাও বাইরে যাইতো গই, লেইস্যাও ফইত্তো। জিরবা গালর বাদি যাইতো গই, বইয়েরে এইল্লা গরি আস্তে আস্তে জিরবা বাইরে লটকি রাইখতো। আঁর বাজি এনগরি ধরি সেপ হাবাই দিয়ে। এই জিরবা গইল্লে দে আলহামদুলিল্লাহ আজ তক আর বাইর ন অয়। সুবহানাল্লাহ। আঁরা ফুন্নি জিরির মোহতমিম সাব রহমতুল্লাহি আলাইহি, মাওলানা আহমদ সাব রহমতুল্লাহি আলাইহি ওয়াজ যেত্তে গরের রাঙ্গুনিয়া, ওইটা গদি বাঁদর বেক্কুন আইয়েরে বইস্যে আই। ও বাঁদর অক্কলে জ্বালাত দেয়। তো বাঁদর অক্কলর উজুরে ওয়াজ গইজ্জে। বাঁদর গেইয়ে গই দে আর এই বিলে ন লামে, ইয়ান বাঁদর বোগা বিলে রে। এত্তুন এহনো হয়েকশো মন ধান আইয়ে জিরি মাদ্রাসাত। তে ইতানা ইবারে চিন্নে, আঁরা ইবারে ন চিনি। হত বড় আল্লাহওয়ালা আছিল। মা হালিমা সাদিয়াত্তুন যেত্তে নাকি দুধ হাইতান, দুধ পান গইত্তান, হোলর দুধর শিশু, দুনুয়াত্তুন দুধ ন হাইতান, উগ্গুয়াত্তুন হাইতান। আর উগ্গুয়া রাখি দিতো, দুদু ভাই যিবা আছিল, ইবাল্লাই। কিল্লাই হালিমাত্তু তো বাইচ্চা, দুধ হইন্যা বাইচ্চা আছে, আর ন দিবো তো দুধ হত্তুন? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই সিফতর সাথে মুত্তাসিফ আছিল। 10-12 বছর যেত্তে অইয়ে আঁর বাজি, হনোদিন হনিক্যা হই ন ফারিবো দে আঁর বাজিত্তুন নামাজ হজা অইয়ে। আঁর দাদার ফোঁয়ারে ফোঁয়ারে যাইতো গই। 13 বছর বয়সর মইধ্যে আঁর বাজি আটাজারি গিয়ে। আটাজারি যনর ফরে ইবার জেহেন হতা ফুনিবার আগেদি মুখস্থ অই যাইতো গই। ফরিবার আগে ইয়াদ অই যাইতো গই। খুব সাজাই গুছাই হতাবার্তা হইত ফাইত্তো। মাওলানা তালিবুল্লাহ সাব রহমতুল্লাহি আলাইহি, খানাই মাদারির, আঁর বাজির জমাত ন, দুই জমাত, এক জমাত আগে। তিনি একদিন আঁরারে হইয়ে, হয়তোবা তোঁয়ার বাফর ঢইক্যা যদি তোঁয়ারা অইতে, তোঁয়ার বাফর ঢইক্যা কিয়ামত ফইয্যন্ত আঁরা হনো মিক্যা আর মানুষ ন দেইক্যুম ফান ফানলার। আঁই হইতে হইল্যা হন না। বউত সমর মইধ্যে এরকম ভাত লইয়ে মাদ্রাসাত্তুন। এগুন ঘুরি আইজ্যে ভাষণ দি। কিতাব চাইতে চাইতে এগুনর মইধ্যে ফেঁয়ারা আইস্যে। ডাইল যিন মাদ্রাসাত দিয়ে এগুনর উদ্দি ওলাই গিয়ে। যেত্তে ভাত হাইবাল্লাই চাই, জোহরত্তরগুন আসরত্তর, রাইতরগুন রাইতর 12টা বাজে। ওল যেত্তে আই গিয়ে, ফেঁয়ারা যেত্তে আই গিয়ে, এহন তো আর হাইবার উপযুক্ত নাই। আঁর বাজির জীবনীর এক এক জীবনী। হদে এডে ফানি ঢালি দিয়ে। ফেঁয়ারা আস্তে আস্তে বেক্কুন বাই উইট্যে। দুই তিনবার দৌর দিয়েরে চাই, দুয়া হাইত ফাইল্যে হাই, হাইত ন ফাইল্যে ন হাই। মানে তালিবুল্লাহ সাব আরেকদিন হদ্দে আঁর বাজির জীবনী। হদে একদিন ফরীক্ষা আইস্যে। ভাত লইয়ে, ভাত আছে। আটাজারি মাদ্রাসার টাট্টি আছিল দে, টয়লেট আছিল দে উতুর মাথা। মাদ্রাসাত হনো কারেন্ট ন আছিল। লোডা এত্তুন ফুরাইয়েরে এডে লই যন ফইত্তো। ফইরত্তুন ফুরাইয়েরে, এডে হনো নল ন আছিল, টাঙ্গি ন আছিল। আঁর বাজি বলে লোডা ইবা লই টাট্টিত যাদ্দে এডে এত্তুন সিধা বাজার উজার গই। মাদ্রাসার গেইটর লগ ফাইয়ে। হোসেন আহমদ হডে যর? লোডা লইয়েরে। ও, হদে আঁই তো টাট্টিত যাইদ্দে। কিতাব চিন্তা গইত্তে গইত্তে টাট্টিত যাদ্দে, এডে হডে যর গই বাজার উজু। মাওলানা শফি সাব হুজুরর জবানর মইধ্যে আঁই ফুন্নি, একদিন আঁরার দরসর মইধ্যে আঁই মতন ফরির। হুজুরর দরসত, হুজুর আঁরারে নাসাই শরীফ ফরাইতেন, মাওলানা শফি সাব হুজুরে। উগ্গুয়া, এডে উগ্গুয়া তকরিরর মইধ্যে আইস্যে, লাম্বা হতা আইস্যে। লাম্বা হতা আইস্যে মত্তর হুজুরে আঁরারে এনগরি অঁল দেহাইয়েরে হুজুরে হদ্দে, আঁরা 435 জন আছিলাম দওরার মইধ্যে। হদ্দে তোরা ইবা হন চিনস নি? হনে হদ্দে? আল্লামা সাব হিসাবে। তোরা ইবা হন চিনস নি? ফরিনা ফোয়াল যারা চিনে চিনে দুই চাইর 10 জন, আর গুনে তো এইল্লা ন চিনে। হদ্দে ইবা ওই হইগ্গেরামর হোসেন আহমদর ফোয়া, ইবা হুজুরর শব্দ। ওই হইগ্গেরামর মৌলভী হোসাইনর ফোয়া। ওই মৌলভী হোসাইন, এই জমানার মইধ্যে ইবাত্তুন বেশি হেফজ করনেওয়ালা, ইবাত্তুন বেশি জেহেনি, ইবাত্তুন বেশি এত্তেবা করনেওয়ালা আর হনো কিয়া ন আছে। আটাদারি মাদ্রাসার মইধ্যে বেশ হম 9 বছর ফইজ্জি। হনো দিন এগ্গুয়া সবক আঁর বাজিত্তুন গেরেজিত ন যায়। এক অক্ত নামাজর তকবির উলা হনো দিন ফউত ন অয়। ছাত্র জীবনর এক এক কেরামতি আঁর বাজির। মাওলানা হামিদ সাব রহমতুল্লাহি আলাইহি, মাওলানা আবুল সাব হুজুরর খেদমত গইত্তো, জুনাইদ সাবর বাফর খেদমত গইত্তো, আঁর বাজি খাদেম আছিল। আবুল সাব হুজুরে বেশি ফান খাইতো। সমস্ত সুয়ারি বেয়াক্কিন আঁর বাজি কুট্টু, আবার স্টেশনত্তুন বলে এরকম ফাত্তর তোয়াই আনি, ওই ডাঁড়ো হঅরর ভিতরে গলাইয়েরে, ফাত্তর দি ছেঁচিয়েরে ইনরে কি গইত্তো? ফৌ বানাইতো। আবুল সাব হুজুরে ফুসার লইয়ে দে, তুঁই এইল্লা কেনগরি গইল্লা? তোঁয়াত্তু তো আন্দি ইস্তা নাই। তই জোয়াব দিয়ে দে, হদ্দে আঁই উগ্গুয়াত্তুন ফুসার লইয়্যি, হয়তো আঁর দাদিত্তুন ফুসার লইয়্যি, মানে ইন গুড়ি কেনগরি গইজ্জুম, আন্দি ইস্তা তো নাই। তই তেরফালর ঢাইক্কা ডাঁড়ো হঅরর মইধ্যে বাঁধিয়েরে 15উয়া, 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 15উয়া হুজুররে কিলি বানাই দিতো। আবুল সাব হুজুরর নিয়ম আছিল দে বলে, চুনা ফান বানাইবার সময় দঅন ফইত্তো ন। তো হুজুরে ফরে এনগরি অঁল বাজে বাজে খাইতো, আঁরা দেইখতাম। হুজুররে আঁরাও দেইখ্যি, বউত খেদমত আঁরাও গইজ্জি। এনগরি খাইতে খাইতে হুজুরর তিন দিকে দাগ অই গেইয়ে। হনো হনো সময়র মইধ্যে বলে আঁর বাজি হুজুররে দাঁত ফইজ্জন্ত এনগরি গরি নিজর আঙ্গুলে কি গরি দিতো? মাজি দিতো। কিল্লাই মিসক দিয়েরে উদ্দিরগেন যাতে হর ন যায়। চাই দিয়েরে এরকম মাজি দিতো। আবুল সাব হুজুরে দোয়া গইত্তো, "ও হোসেন আহমদ, তোঁয়ারে আল্লায় বড় গরক।" তো তাইতো। আঁত্তে লাগেদ্দে আবুল সাব হুজুরর দোয়ার বরকত আঁর বাজিরে এত বড় মর্তবা, এত বড় ইজ্জত এই দেশর মইধ্যে দান গইজ্জে। আইজ ফইজ্জন্ত এই দেশর হনো মানুষ, হনো শ্রেণীর মানুষ ভুলিবার মতো নয়। অল্ফ দিনর মইধ্যে বেশাবেশি নাম গইল্লান। তান 26, 29, 31 বছর বয়স মনে অয়। মাওলানা রশিদ সাব রহমতুল্লাহি আলাইহি এন্তেকাল গইল্লেন। দেশর মইধ্যে আরো উপযুক্ত চাইর ফাঁচজন মৌলভী সাব আছিল, হুজুর আছিল। আঁর মাইজ্জা বাজি তারা আছিল দে মতমর নয়, ইন অইলদে বুজুর্গ মানুষ, বেয়াক্কুন বয়স্ক গিয়ে গই। মতম হন অইবো, আঁর বাজির ফোয়া হিসাবে, আঁর দাদার ফোয়া হিসাবে, ইনর হনো সিদ্ধান্ত অইত ন ফারের, শোরায় হনো সিদ্ধান্ত দিত ন ফারের। এই দেশর মইধ্যে ভোটাভুটি অইলো, ভোট দিয়েরে অইলো, যিবায় ভোট বেশ ফায়, ইবা কি অইবো? মতম অইবো। আঁর বাজি হনে এই তালত নাই। আঁর বদ্দা সুই সাব তারা বেয়াক্কুন হইত্তারে। ইতারা এই জমানার মানুষ, আরগুন বেয়াক্কুন ইয়ার ফর। বেয়াক্কুনে ভোটত দাঁড়াই, আঁর বাজি হাছা নাই, হদ্দে না, ইবা লই ইয়ার ফরাফরির মইধ্যে আছে। জোরাবাব মেম্বার নুরুল হক সাব, আঁর বাজির পক্ষত্তুন ইবায় ভোটত দাঁড়াইলো। বেয়াক্কুনে 2 ভোট, 1.5 ভোট, 2.5 ভোট, 5, 4 ভোট এইল্লা ফাইয়্যে। আঁর বাজি নাকি বেয়াক্কুনত্তুন 2.5 ভোট বেশ ফাইয়্যে। আঁর বাজির পক্ষত্তুন যিবা জোরাবায় দাঁড়াইয়্যে ইবায়। ফরবর্তী আঁর বাজিরে বেয়াক্কুন আনিয়েরে জিম্মা দিলো। দক্ষতার সাথে দীর্ঘদিন মাদ্রাসার মইধ্যে খেদমত গইজ্যে। আল্লাহর রহমত, আখেরি নিঃশ্বাস ফইয্যন্ত এই মাদ্রাসা বুকুত লই আছিল। একমাত্র আঁর বাজির হয়েকখান কেরামত দেইক্যি দে। হনোদিন আঁর বাজির জবান বই ন থাকে। কেন লাইগতো দে কেন, ঘুমর মইধ্যে আঁর বাজি জিকির গরের ফান। ঘুম যার, হেত্ত তসবি হনো সময় টাইনতো। আজিব তান কেরামত আছিল। অনরা বউত কেউ হয়তো ফুইন্যন। আঁই আঁর বাজির বেশি দিন বিদেশত আছিলাম, প্রায় 30 বছরর অধিক। হাছে ন আছিলাম, ছোট থাইকতে 8 তারিখে গিয়ে গই। আকসার সমর মইধ্যে নাকি আঁর বাজি দোতলার উঅর যাইয়েরে ফন্না ফরাইতো, আঁধারর মইধ্যে। আরবির মইধ্যে ফরাইতো। আঁর বাজির উগ্গা ছাত্র আঁরে হইয়ে দে, জিন্নাতর ফোয়ালরে বলে ফরাইতো। জিন্নাত ইবা মাইনষে দেইক্তো দে আফর সুরতে। বউত কিয়া এডো আছে, এহনো জিন্দা আছে। দইন্ডা গদি ইবা আইয়েরে আঁর বাজিরে এনগরি চাই দেইক্তো উজু বানাইবার সমত। আঁর বাজি ইবারে ফরুটি হাবাইতো। ফরুটি হাবাইয়েরে যারগই। 19ত যেত্তে নাকি আঁর বাজি এন্তেকাল অইল, আঁই 40 দিন ফর আইস্যি। হেফজহানার ইক্কাত্তুন আঁই আঁডি আঁডি আইয়েরে দুই এক মাস ফরে আঁর বাজির কবরর ফইতান্দি সাইডদি পশ্চিম লাম্বা অইয়েরে সাফ উগ্গা, আফ উগ্গা লুডি রইয়ে। বড় আফ। উঅরদিয়ো সাদা মিক্কা, নিচেদিয়ো সাদা মিক্কা, মইধ্যেদি উগ্গা হালা দাইর আছে। উরকা বাহার ডইক্যা ন লাগের, হালান্তরর ডইক্যা ন লাগের। সাইদি উঅরদি ফাকিয়ে কেঁ কেঁ গরে। ফাকিয়ে যেত্তে কেঁ কেঁ গরে, আঁই তাড়াতাড়ি চাইলাম, সাইদি সাফ। আর 4 হাত 5 হাতর লাম্বা, হম ন। কিস্তা ইয়ান আগে ফুরনর হারনে আঁই একটু দিলত ন ডরাই। আঁই ইন্দি থিয়াই গিয়ে গই, আঁর বাজির ইতান্দি। থিয়াইয়েরে আঁই হইদে যাগই, মাইনষে ডরাইবো দেইলে। কি হয়, আঁই হইদে যাগই, মাইনষে ডরাইবো। ইবা আস্তে গরি হল্লাও এনগরি তুলি, হত বড় দে বুজুর্গ আছিল, আঁরা ন চিনি। কেন ন চিনি আঁরা? হত্তুন চিন্নু? চিনিবাল্লাই চোখ লাইবো। কবিয়ে ফরমাদ্দে, ইউসুফর সৌন্দর্য চাইবাল্লাই জোলাহার চোখ লাইবো। বুলবুল ফুলর সুন্দর এবং খুশবু বুঝিবাল্লাই বুলবুলর চোখ লাইবো। তোঁয়ার আঁর চোগে ইউসুফর সৌন্দর্য বুঝিদ্দার ন, ফুলর সুন্দর বুঝিদ্দার ন। কবিয়ে ফরমাদ্দে। যারা চিন্নে, আঁর বাজিরে চিন্নে, হত বড় বড় মুফতি ইউসুফ সাবে কি হইয়ে, মাওলানা মওদুদ সাবে কি হইয়ে, হাফেজ রশিদ সাবে কি হইয়ে, বেক্কিন জানা আছে। আফ ইবা সাইদি কিছুক্ষণ ফরে গেইয়ে গই। 10-15 দিন ফরে আরেকদিন হামরাত্তুন বাইর অই উজু বানাইতাম থিয়াই, গিরিলর দইন্দি সাইদি ফাতা লরের। আঁই এনগরি চাই। চাই মাত্র সাইদি একবার হল্লা তুলিয়েরে এনগরি রইয়ে। জিরবা ন নিলের। আফর হল্লা তুলিলে গোস্সা ন উডে। যেত্তে জিরবা নিলে এইল্লা গরিবো, এত্তে আফত্তে কি উডে? গোস্সা উডে। কুত্তায় যেত্তে লেজরে থির গরি ফেলাইবো, এইল্লা গোল গরি ফেলাইবো, এত্তে গোস্সা উডে। যেত্তে লেজ লারিবো, এত্তে কুত্তাত্তে কি ন উডে? গোস্সা ন উডে। এক্কান কানুন। আফ ইবা সাইদি এনগরি রইয়ে, কিন্তু কি জিরবা ন নিলের। শেষবারর মতন এই সাপ দেখিয়েরে আঁই আফ ইবার মিক্কা বউতক্ষণ চাই থাক্কি। আঁত্তে আতিক্কা চোগদি ফানি চলি আইস্যে। ও সাপ, তোর গিরিস নাই, তোর গিরিস গেইয়ে গই, তোর গিরিসরে তোয়াইবাল্লাই তুই আজি এডে আইস্যস। আফ ইবারে আঁই কিছু ন দি, ওডা দিবাল্লাই চাইলাম, হামরার মইধ্যে কিছু ন আছিল, ফরুটি টরুটি এইল্লা। ঘুরি আইয়েরে চাই চাই দে আর নাই। আর ন দেইলাম। খেয়াল রাইক্যো, এই হইগ্রাম মাদ্রাসা বউত তকওয়া পরহেজগারির বেনা, বউত আল্লাহওয়ালা অক্কলর বেনা। শঅরর উগ্গা মানুষ বেয়াক্কুনে হইত ফারন, আঁরারে প্রত্যেক সাপ্তার মইধ্যে মুরগি দে। এই জামালপুরত্তু হামিশা কিন্তু প্রত্যেক সাপ্তার মইধ্যে আঁরারে মুরগি দে। মুরগি কিল্লাই দে? ইতারার মইধ্যে উগ্গা ফোয়া। ফোয়া 12, 14, 15 বছরগি অইয়ে, 20 বছরগি অইয়ে। সবসময় লেইস্যা ফরে, জিব্বা বাইরে যাগই। আর একদিন হাত্তুন ফুইন্নি, খাস উগ্গা আল্লাহওয়ালা মানুষ ফলনা জাগাত আছে। আঁর বাজির খেদমতর মইধ্যে ফোয়াউয়া লইয়েরে ডাইরেক্ট আইস্যে। আইয়েরে হদ্দে, হুজুর, আঁর ফোয়াউয়ারে এক্কিনি জারি দিয়ন। ফোয়াউয়ার নাম জুনাইদ, গত বছর শাদি গইজ্জে। আঁর বাজি জাইমসা এনগরি ধরি হদ্দে, জিরবা বাইর গর। জিরবা যেত্তে বাইর গইজ্জে, আঁর বাজি থক গরিয়েরে এক্কিনি সেপ হাবাই দিয়ে। ফোয়া ইবা মাত্র 28-30 বছর ফোয়া। আঁই ইতার বাড়িত গত সপ্তাহ থেকে এনগরি সেপ হাবাই দিয়ে। তো সেপ ইয়ান গিলিবেল্লাই ফোয়া ইবা জিরবা ন গলায় নে। ফোয়া ইবা তো সবসময় আস্তে আস্তে জিরবা বাইরে যাইতো গই, লেইস্যা ফইত্তো। জিরবা গালর বাদ দি যাইতো গই, বইয়েরে এলি গরি আস্তে আস্তে জিরবা বাইরে লটকি রাইখতো। আঁর বাজি এনগরি ধরি সেপ হাবাই দিয়ে। এই জিরবা গইল্লে দে আলহামদুলিল্লাহ আজ তক আর বাইর ন অয়। সুবহানাল্লাহ। আঁরা ফুন্নি জিরির মোহতমিম সাব রহমতুল্লাহি আলাইহি, মাওলানা আহমদ হোসেন সাব রহমতুল্লাহি আলাইহি ওয়াজ যেত্তে গরের রাঙ্গুনিয়ে, ওইটা গদি বাঁদর বেয়াক্কুন আইয়েরে বইস্যে। ও বাঁদর অক্কলে জ্বালাত দেই। তো বাঁদর অক্কলর উজুরে ওয়াজ গইজ্জে। বাঁদর গেইয়ে গই দে আর এই বিলে ন লামে, ইয়ান বাঁদর বোগা বিল রে। এত্তুন এখনো হয়েকশো মন ধান আইয়ে জিরি মাদ্রাসাত। তে ইতানা ইবারে চিন্নে, আঁরা ইবারে ন চিনি। হত বড় আল্লাহওয়ালা আছিল। আরো এরকম বউত ঘটনা অক্কল আছে, কিল্লাই আল্লাহরে এরকম গরি ডরাইয়ে, সুন্নতর এরকম পাইবন্দি আছিল। এরকম ন দে, আঁরা এত্তর বুজুর্গ অইত ফাইত্তাম ন। আল্লাহর মইধ্যে হঅর, রসুলর সুন্নতরে যুদি এরকম আটকাই ধরো, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যে মজা ফাইয়্যে, কোরআন হাদিসত্তুন অনে ফাইবান, কিন্তু আল্লাহর নবীরে ন ফাইবান দেরি। বেয়াক্কিন আছে, আঁরাত্তু তোয়াই ধরন ফরেদ্দে। সর্বপ্রথম আঁরা জুবানরে ফাক গরি ফেলাইয়ুম। আঁরা জুবানরে ফাক গরি ফেলাই। সকাল থেকে মিছা হতা আর হইতাম ন। জুলুম আর গইত্তাম ন। মিথ্যা সাক্ষী দিতাম ন। কিয়ার হক হাইতাম ন। হামত চুরি গইত্তাম ন। ব্যবসাত বেজাল গইত্তাম ন। হাম তিন্নান লই ফেলাই, ভাড়া তিন্নান লই ফেলাই, কাস্টমার তিন্নান লই ওয়াদা দি ফেলাই, বেয়াক্কুন লই আঁসা মিছা হইয়েরে বুঝ দিলাম, ইয়ান গইত্তাম ন। যুদি আঁরা ইন ন ছাড়ি, হনোদিন আঁরার জিন্দেগির মইধ্যে বরকত আইস্তো ন। আঁরার জিন্দেগিত বরকত আইবাল্লাই ইয়ান অনে ফরিবো। না বলে যারা একবার নামাজ দোয়া ন ফরের, ইতারার কি জিন্দেগি আল্লাহ ন গরের না? আল্লাহ জিন্দেগি ইতারার ফেরন হাম আঁরার ন দিনে। হাদিস শরীফর মইধ্যে আছে, লম্বা লম্বা হাদিস। হদ্দে আল্লাহর দরবারর মইধ্যে যুদি উগ্গা মাছির বরাবর যুদি তামাম দুনিয়ার নিয়ামত বেয়াক্কিন মূল্য অইতো, মাছির ফাগর বরাবর, হদ্দে হনো কাফেররে আর ভোগ গরিবাল্লাই সুযোগ ন দিতো। ইয়াত্তুনও হম, এ হতাল্লাই ইতারারে দিয়ে দে। জিন্দেগি সুন্দর গরি ফেলো। রসুলর সুন্নত আঁরার ভিতরে ফিট গরি ফেলো। ফত্যেক শুক্রবার আঁই হই মসজিদর মইধ্যে, ডঁর ডঁর ঘরর মইধ্যে মাইয়াফোয়া আছে, ফোয়া আছে, মরদ ফোয়া আছে। অনে নমাজ ফইত্তা লাইগ্যোন, অনর ফোয়া অলে ফরের না ন ফরের, ঘরত যাইয়েরে হর গরি হইয়্যোন, অইতো ন, ন অইবো। আল্লাহর অর্ডার, وأمر أهلك بالصلاة واصطبر عليها। অনে তো নমাজ ফরিবান, অনর ফোয়াছার নামাজর হুকুম গরন ফরিবো। যদি অনর ফোয়াছারে নামাজর হুকুম ন গইত্তা লাইগ্যো দে হয়, হালিয়া কিয়ামতত কি জোয়াব দিবা? এডে আঁরা টালমটুল গরি চলতে লাইগ্যো, ফেরেববাজি গরি, ধুকাবাজি গরি চলের, হালিয়া কি জোয়াব হইয়ুম, তোর ফোয়ারে তুই ন হস কা? কি জোয়াব দিয়ুম? তোত্তে কিয়র অভাব আছিল? তোর ফোয়া কি তোরে মাইত্তো না? নাকি হতা ন হুইনতো? অনে মুসাই যেতে লাইগ্যোন, ফোয়া দুয়া ঘরত রগি, হারাপ নান কি ফোয়াগুন ন যার কা? হবর লইয়ো না? গরের কি? অনর মাইয়ায় নামাজ ন ফরের, গরের কি উনে? আল্লাহ হদ্দে, যদি অনে অনর ফোয়াছায় বেয়াক্কুনে যদি এর নামাজ ফরে, আল্লাহর ওয়াদা, আল্লাহর হতা, لا نسألك رزقا। অনত্তে ইহুদি নাসারায় হাম হাম যেরকম দুনিয়া দুনিয়া গরের, অনত্তে এরকম গরন ফইত্তো ন। ছোঁ বিছি রুইয়ন, অটোমেটিক আঁই ছোঁ দিয়া শুরু গরিগম। ফরুল বিছি রুইয়ন, ফরুল বিছি দিয়া শুরু গরিগম। نحن نرزقك, কোরআন শরীফর আয়াত। আঁই তোরে রিজিক দিয়ুম। হইল্যা গরি দিয়ুম, তুই অনুভব গরিত ফাইত্তি নি। ويرزقه من حيث لا يحتسب, হইত ফাইত্তি নি। হায়াত যারগই, হনো হবর নাই। যারার মা বাপ মরি গিয়ে গই, ইতারার ছায়া উডি গিয়ে গই। আল্লাহর মইধ্যে এগুনরে বড় গরক, যারার মা বাপ আছে, মা বাফত্তু হকদার ফোয়ার উত। ফোয়াত্তু হকদার, মা বাফর খেদমত গরন ফরিবো। কোরআন শরীফর সূরা হাদিদর মইধ্যে ফরমার, বন্দা, তোঁয়ার হায়াতরে তুঁই তিন ভাগ গরো, ভালা মতে খিয়াল গরো, হায়াতরে তিন ভাগ গরো। উগ্গুয়া অইলদে ফোয়া হাল, আর উগ্গুয়া অইলদে জোয়ান হাল, আর উগ্গুয়া অইলদে বুড়া হাল। إنما الحياة الدنيا لعب ولهو। 5 বছর অইতে লইয়েরে 13, 14, 15 বছর ফইয্যন্ত লহু লাব, খেলাধুলা, হজ্জিয়া যারা ইনর মইধ্যে যারগই। 15 বছর যেত্তে নাকি নিজরে নিজে সামালিলে 35, 40 বছর ফইয্যন্ত আস্তে আস্তে অনর শরীলর সুন্দর আইস্যি, ডোঁয়াত বল আইস্যি, লেহাফরা কিছু গইল্যি, জবানত বল আইস্যি, দেমাগ খুইল্যি। وزينة وتفاخر بينكم। একে অফরর ডোঁয়ার বল, বাহুবল, ইন লইয়েরে চইলতে লাইগ্যো। 40 বছর যেত্তে অইয়্যি, ফোয়া দুয়া অই গিয়ে গই, মাইফোয়া দুয়া অই গিয়ে গই। ফোয়ারে কেনে বিদেশ নিবা, মাইফোয়ারে কেনে বিয়া দিবা, ফোয়ারে কেনে বিল্ডিং বাঁধি দিবা, এই চিন্তাত লাগি রইগই। وتكاثر في الأموال والأولاد। কোরআনর ভাষা, ফোয়ার চিন্তা ইয়ার মালর চিন্তাত ফরি গেলা, এহন কেন গইজ্জুম? জিন্দেগি শেষ গরি দের। হাই ফোয়া, হাই ফোয়া, হাই ফোয়া, হাই বাড়ি, হাই বাড়ি। 32 বছর, 34 বছর, 35 বছর বিদেশ গরের, ব্যবসা গরের, আঁড়িত ন ফারের, হান গেইয়ে গই ইয়ারফোন লাগার, দাঁত গেলে গই আলগা লাগার, চোখ গেলে গই চশমা লাগার। রথ গেইয়ে গই, দুইজনর উত ভাত দিতে যাইয়েরে সাইডত থিয়াই রইয়্যে, কিল্লাই? ফোয়ারে মানুষ গরেদ্দে, কি ফোয়া কি গরিবো দে অনরে? ফুইসা ফাটার, ফোয়ালে কি গরের হনো হবর নাই। ফোয়ালরে ডঁর মানুষ গরি দিয়েরে অনে হবরত গেলা। এত্তে 4 কেজি টিঁয়ারা দিতো বাদি গাছ, বাদি গাছ টেনা দিয়েরে 4 কেজি টিঁয়ারা দিতো, আইজকাইল ইন গেইয়ে গই। হনো হনো হবরস্থানর মইধ্যে ডাবাল তালি, তালি ন তালি নাই, উইদ্দে চলের। হুরমত আজমত ইন গেইয়ে গই। মায় চাই রইয়্যে, বাফে চাই রইয়্যে। تو توانگر گشته‌ای از مال من، تو توانگر گشته‌ای از مال من، این زمان غافل شدی از حال من. আঁই হন অবস্থাত আছি তোরা হইত ফারস না। তোরাল্লাই বুলি আঁই কি ন গইজ্জিলাম। 40 বছর বিদেশ গরি মাত্র 10 বার, পাঁচ বার, আষ্ট বার বাড়ি যাইত আর কি। তোরাত্তু মনে ন হঅর না, আঁর হবরর মইধ্যে আইয়েরে উগ্গুয়া কুলহুয়াল্লাহ শরীফ ফরিবাল্লাই। আঁর কি অবস্থা? বেশি ডর লাগের। নফসর উত বেশি ডর লাগের। আল্লাহর মধ্যে কি জোয়াব দিয়ুম? না এধর কা খোদা, না ওধর কা সনম। এন হনো আমল গরি ন ফারি, যে আমলে আল্লাহ নেজাত দিবো। যিন গুনাহ গইজ্জি, এক শায়েরে হদ্দে, ইন তো ডেফিনিট, একিন। মইধ্যে হতার প্রসঙ্গে, হনকিয়াত্তু যদি শরাবর অভ্যেস থাকে, মদ শরাবর অভ্যেস থাকে, তারা খেয়াল গরো। আশা গরি আঁরার এই এলাকার মধ্যে হনকিয়া মদ শরাব ন হায়। হয়েক্কান গুনাহ আল্লাহর দরবারত থরথরা কাঁফে। মার লয় নাফরমানি, মার গরুত, বাফর গরুত আত তুলন। ইনর বদলা তোঁয়াত্তু মরিবার আগে আগে দন আল্লাহ লই ফেলাইবো। দুইয়ান গুনাহ এন আছে, যেগিন আল্লাহ দুনিয়াত তোঁয়ার হায়াতত মধ্যে তোঁয়াত্তুন বদলা লন ছাড়া কবরত দিতো ন। এত্তুন এক্কান অইলদে ফোঁয়ারে ফোঁয়ারে বদলা লই ফেলাইবো। ওমা ইয়ান হইল্যা গুনাহ যিয়ান ফোঁয়ারে ফোঁয়ারে বদলা লইবো? ইয়ান অইলদে শরাব, শরাব, শরাব। ইন্নামাল খামরু ওয়াল মাইসির। শরাব তুঁই ফান গইজ্জো, মদ হাইয়্যো, ফোঁয়ারে ফোঁয়ারে কবরত ফেলাই দিয়ে। আঁরার দেশত কবরত ফেলাই দিয়ে দে না? এহন হম দেহা যায়। আঁরার আইজ্জা বন যাইতাম দে, আইজ্জা বন বেল্লাফারা যাইবার সময় এই উদিন মাশাআলী, ধান হুডা বুতর গুল ধরি, মেন্টল জ্বলাই তাস খেলা হাইবো, মদ হাইবো। আঁরা ফজরত হনো সময় যাইতাম চাইলে মদর বোতল এগুন দেইখতাম, হালা হালা ডঁর ডঁর। হালা হালা ডঁর ডঁর হস্য হস্য বোতল এগুন দেইখতাম আঁরা। তো হনিকিয়া কেরাইস্তের লইবার লাই এগুন লই যাইতো গই। অহসর মহসরও দেইখতাম হন জাগাত। খাস গরি আইজ্জা বনর এডে বেশি। শরাব এমন এক্কান গুনাহ, হনর ফোঁয়ারে ফোঁয়ারে কবরত ফেলাই দে। মা বইন ফরিচয় ন থাকে, ঝি ফরিচয় ন থাকে, নাতিন ইত্তান ফরিচয় ন থাকে। গলস উগ্গা লইয়েরে ফেশাক ধরে হা শুরু ধরে। সফর গইজ্জি দেইক্যা কি দেইক্যি আঁরা। বেশি সফর গইজ্জি আঁই, দেইক্যি। খবরদার, শরাব ন হাইবা। উম্মুল খাবায়েস হই। হাদিস শরীফর মধ্যে উম্মুল খাবায়েস কিল্লা হই? উগ্গা জওয়ান মানুষর হাছে এক্কান ফরীক্ষা অইয়ে। জওয়ান মানুষ ইবার হাছে তিন্নান জিনিস আইন্যে। উগ্গা সুন্দরী নারী, হয় দে মাইয়াফুয়া ইবার লয় তুঁই এক্কিনি বদমাশি গরো। ইবা হয় দে, জেনার গুনাহ তো বউত বড় গুনাহ, আঁই গুনাহ এতর গুনাহ কেনে গইজ্জুম? আঁইও শেষ, ইবাও শেষ, দুনুয়া শেষ ন নে? এত্তর গুনাহ আঁই গরিত ফাইত্তাম ন। আর উগ্গা ছোট বাইচ্চা দিয়ে, এক্কান তলোয়ার দিয়ে, হয় দে তইলে বাইচ্চা ইবারে কতল গরো। হয় দে অবুক, ইয়ান কেনে গইজ্জুম? হনকিয়ারে তো কতল নাহক কতল গরন বউত গুনাহ, বড় গুনাহ। ইয়ানো গরিত ফাইত্তাম ন। তই শরাব যিন আছে হয় দে ইন হাইলে তো শুধু আঁর গায়ে আঁই হালাক অইয়ুম না, আরেকজনরে তো হালাক গরন ন অইবো। আরেকজনরে কতল গরন, গুনাহ গরন ইয়ান তো আর ন অইবো। আস্তে গরি বলে শরাব ফিন হাইয়্যে। শরাব ফিন হঅনর ফরে মাথা যেত্তে নাকি মাতাল অই গেল গই। ফোঁয়ারে ফোঁয়ারে ফইলা নম্বরর মধ্যে ছুরিয়ান লইয়েরে ফোয়ারে কতল গরি ফেলাইয়্যে, মাইয়াফুয়ার লইয়ো বদমাশি শুরু গরি দিয়্যে। হাদিসর মধ্যে এ হারনে উম্মুল খাবায়েস হইয়্যে। در حلقهٔ گل و مل خوش خنده دوش بلبل، هات الصبح هيوا يا أيها السكارى. أعطوا الخصر كالصوفي أم الخبائث أشحا، أشحا لنا وأحلى من قبلة العذارى. শরাব হইন্যে তারিফ গরে, কি অবস্থা! খবরদার, শরাব ন হাইবা। শরাব হইন্যার ডাকও দিয়ো ন আনিবা। কোরআন শরীফর মইধ্যে আছে, যে গুনাহ গরন মানা, এই গুনার হাছদি যন মানা। لا تقربوا اليتامى، مال اليتامى, কোরআন শরীফর মইধ্যে আছে। لا تقربوا الزنا, জেনার হাছদিও ন যাইবা। জেনা ন গরিবা তো আরেক আয়াতত আছে, জেনার হাছদিও ন যাইবা। আরেক দিন হঠাৎ মইধ্যে এইল্লা অইবো দে, অনত্তু ইয়ান গইত্তো মনে হইবো। হাছদিও ন যাইবা। এক্কান গুনাহ গেল। আরেক্কান গুনাহ কি? হনকিয়ারে জুলুম ন গরিবা। এইল্লা মানুষ খুব হম আছি, জেহালতর হারনে, অজ্ঞতামির হারনে, লালচর হারনে আঁরা একে অফরর জুলুম গরি। আল্লাহ পাক পরওয়ারদিগার কোরআন শরীফর মইধ্যে হঅর, হঅদে আঁই মাইনষর চিক্কারন বাক্কারন আঁত্তু ইন ফছন্দ নাই। বড় গরি আওয়াজ গরন্নান আঁর ফছন্দ ন। কিন্তু হনঅ মজলুম, যিবা জুলুমর শিকার অই গিয়ে গই, ইবা বড় গইল্লে ইয়ান হঅদে আঁত্তু ডর লাগে। لا يحب الله الجهر بالسوء من القول إلا من ظلم. কোরআন শরীফর আয়াত। তোঁয়ারা হয়তো জুলুম তো গইজ্জো, আজিয়া ন হালিয়া, মরিবার আগে আগে এই জুলুমর খেসারত দিয়েরে তোঁয়াত্তু দুনিয়াত্তুন যন ফরিবো। بہتر سزا ہے مظلوماں، بہتر سزا ہے مظلوماں کہ ہنگامِ دعا کردن، اجابت از درِ حق بہرِ استقبال می‌آید۔ খবরদার, হনকিয়ারে জুলুম ন গরিবা। হনকিয়ারে জুলুম ন গরিবা। যেই দেশত, যে ফারাত যে আছে, ইবাত্তে এই ফারার খবর আছে। যে দেশত, যে ফারাত যিবা আছে, ইবাত্তে এই ফারার খবর আছে। আল্লাহওয়ালা যারা আছে, দুনিয়ার হনঅ খবর নাই। যারা দুনিয়াত আছে, দুনিয়ার খবর ইতারাত্তু আছে। আঁরাত্তু খবর ইন আছে দে কিল্লাই, আঁরা হাম হাম গরি দে, আইজো এত্তর বুজুর্গ অই ন ফারি দে। এত্তর বুজুর্গ অই ন ফারি। ও উইতরর মইধ্যে জাগা ঠেলের, উইতরত গাছ হাডি লই যাইগই, উইতরর ফোয়াত্তুন হাডি লই ফেলাইগই, উন্দি উগ্গোরে ছুরি মারি, আঁরাত্তু খবর ইন আছে। এত্তর বুজুর্গ অই ন ফারি দে, খবর মাইনষে ফুনির। নাউজুবিল্লাহ, নিজত্তুন কিছু আই যার গই, খবরদার। আল্লাহর মইধ্যে মরিবার আগে আগে তোঁয়াত্তুন ইয়ান বদলা লইবো। হনঅ এক্কান হতা যদি আঁরা হইদ্দে হয়, আঁরাত্তুন আবার বাইদ্য ন গরিবা, ইয়ান হনে হইয়্যে হঅ, হনে গইট্টে হঅ। আঁরা গুরা দেইখতে বাফরে গাছ দি বাইজ্জে দে আঁরার চোগর সামনে আঁরা দেইক্কি, আঁরা 50 বছর আগে। বাফরে লাহরি দিয়েরে বাড়ি দিয়ে আঁরা দেইক্কি, মাইনষে চুরাই লই। 30-40 বছর আঁরা বিদেশ যাইবার আগে মারা গিয়ে বাফ। আঁরা বিদেশ যনর 12-14 বছর ফরে ফোয়া যিবা গাছ দি মাইজ্জে ইবা মারা গিয়ে। বিদেশর মইধ্যে খবর কি, দেশত আইয়েরে খবর লইলাম। মারা যনর আগদি কি অবস্থা আছিল? হঅদে বাম ঢাকদি ইয়ান দি এরকম ফোঁচা লাগিয়েরে ইয়ান গোডাই ফুঁচি গিয়ে। বাম ঢাকদি। এই ঢাক ভালা আছিল, ইয়ান লইয়েরে হবরত গিয়ে। ওই ইতার বাফরে যে সাইডে মাইজ্জিল, এই সাইডে গিয়ে গই দে। কিতাবর মইধ্যে লেখের মা বাফর হকত, মৌলানা জমির সাব, আঁর আগদি, এশার আগদি যিবা ওয়াজ গইজ্জে। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। ইবা এই আয়াত লইয়েরে হুজুর ওয়াজ গইজ্জে। বেশি সুন্দর ওয়াজ গইজ্জে। বাফরে বলে ফুতে মারিবাল্লাই দুঁরার। দুঁরাইতে, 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 দুঁরাইতে চেয়ারম্যান গাঁডার বোর্ড এক্কান লাগাইল দে, চেয়ারম্যান গাঁডার উন্দি বোর্ড এক্কান লাগাই বা হইগেরাম মাদ্রাসা। দুঁরাইতে, দুঁরাইতে দূর ফইয্যন্ত লই গিয়ে। বাফরে হন দুঁরার দে, ফুতে। লডি দি বা ছুরি দি। এদ্দুর যনর ফরে বাফ থিয়াই গিয়ে গই। ও ফুত, ও ফুত, তুই আঁরে আর ন দুঁরাইস। ফোয়ায় বলে হঅদে, এতক্ষণ আঁর বাফে শক্তি দিয়েরে দুঁইজ্জে, আঁর মাইরত্তুন বাঁচিবাল্লাই, এদ্দুরে তাই থিয়াই গেল গই। ফোঁয়ার ফোঁয়ারে হদ্দে তুই আঁরে আর ন দুঁরাইস। আব্বু, তুই এক্কে গেইয়্যো? হদ্দে আঁই আঁর বাফরে দুঁরাইতে দুঁরাইতে এদ্দুর আন্নিলাম। নাউজুবিল্লাহ। আঁই ন বুঝিয়েরে আঁর বাফরে দুঁরাইতে দুঁরাইতে এদ্দুর আন্নিলাম। আল্লাহ ইয়ানর বদলা আঁত্তুন লই ফেলাইয়্যে। তুই যদি ইয়াত্তুন যদি বেশ আঁরে দুঁরস দে, তুরুত আল্লাহ তোর ফোয়ারে মুসল্লত গরি দিবো। এহন তুরুত এদ্দুর মুসল্লত গইত্যো না, আঁর বদলা লই দিয়ে তোর দিয়েরে। খবরদার, খবরদার। যারার মা বাফ আছে, বেশাবেশি ইজ্জত গরিবা, এহতেরাম গরিবা, এহতেরাম গরিবা, ওয়াকার রাখিবা, মা বাফর খবরগিরি গরিবা। আল্লারে ডরাইবা, বন্দারে শরমাইবা। আল্লার ডর যাত্তে নাই, ইতে বেক্কিন গরিত ফারে। আরেক বুজুর্গর হতা আতিক্কা মনত আইস্যে। বোয়ালি শাহ হুজুরে হইতো, আল্লারে ডরা, বন্দারে শরম। হুজুরর হতা এইল্লা আছিল। হুজুরর হতা বাইট্টা বাইট্টা ন আছিল নে? কোরআন শরীফ তর্জুমা গরেদ্দে হুজুরে, أبى واستكبر وكان من الكافرين, বউত দিন ন সুরাইয়্যা ধরা ফইজ্জে আজিয়া। উবা কইল্লা মানি গরেদ্দে, বউত দিন ন সুরাইয়্যা ধরা ফইজ্জে আজিয়া। হুজুর কোরআনর মানি এইল্লা গরি গইত্যো। আজিব মানি গইত্যো হুজুরে। যিবাত্তে হদ্দে আল্লার ডর আছে, আল্লারে ডরায়, ইবারে গোডা দুনিয়ায়ে ডরায়। ইবারে গোডা দুনিয়ায়ে ডরায়। যিবা আল্লারে ন ডরায়, ইবাত্তে গোডা দুনিয়ারে ডরন ফরে। হনে আঁরে ইতারত বাঁধি রাইবো নি, ইতারত হনো ফথত থাপ্পাই দিবো নি, ইতা হনো ক্লাস ছিঁড়ি ফেলাইবো নি, ইতা হনো আঁরে গিরিয়েরে হনো ঘরত ছেঁচড়া হনো লই যাইবো। মানি গোডা দুনিয়ারে ডরন ফরে দে। কিল্লাই? আল্লারে ন ডরাদ্দে। আজ থেকে 85 বছর আগর ঘটনা। মাওলানা আশরাফ আলী সাব বাঁশখালীর ওয়াজ গইত্যো দে, এই গেরামর ঘটনা। এক বউত বড় বুজুর্গ আছিল। আঁর বাজির ডইক্যে দেশর মইধ্যে মুরব্বি আছিল। ইবার পাশে এক্কান নাট্য মাইয়াফোয়ার গানর ব্যবস্থা গইজ্জে। নাট্য মাইয়াফোয়ার গানর ব্যবস্থা গইজ্জে। এডে হট্টা হদ্দে হুজুরর বদদোয়া ফরিবো। আর হট্টা হদ্দে অন হুজুররে হইয়্যুম। হয়েক ফরিক অই গেল গই। জোয়ান জোয়ান তিন্না চাইরগু হুজুরর হাঁছে গেইয়্যে, হুজুর, অনে যদি এজাজত দন, ইন্দি এক্কান ফোয়ালে এক্কান গান বাইদ্য বাজনা গইত্যো চার, অনে হুজুর ইক্কিনি বদদোয়া ন গইজ্জন হুজুর, ফোয়ালে গইত্যো চার। তো হুজুরে হদ্দে ইয়ান দিন ওই অডে যাইয়েরে গইত্যো হগো, ফাআরর ভুতর যাইয়েরে গইত্যো হগো। আঁর গেরাম্মান নাফাক ন ফরিস, নাট্য মাইয়াফোয়াইন ন নাচাইস। যিবা আল্লারে ডরায়, ইবারে গোডা দুনিয়ায়ে ডরায়। এইল্লা হঅনর ফরে হুজুর মুখ হালা গরি ফেলাইয়্যে। ইতারা চেয়ারম্যান মেম্বাররে ধইজ্জে, দুই থানার পুলিশ আইন্যে, বউত বড় লোয়ার গিরা, ইয়ানর গিরা, উইয়ানর গিরা, চাইর কিনার দি দি টিকিট টিকিট গরি যেরকম ব্যবস্থা গরন ফরে, এরকম ব্যবস্থা গরিয়েরে তারা জাগার মইধ্যে নাচ গান গরিবো। ইয়ার আগর দিন যাইয়েরে চেয়ারম্যান সাবে ইবারে হইয়্যে দে, হুজুর অনে মগরিবর নোয়াজ ফরি চারগুয়া ভাত হাই বিয়ারি বাড়ি যাইয়্যো গই। বিয়ারি বাড়ি বেল্লা ফারা, দাইয়া ফারা, কোটর ফারা এইল্লা অইবো দেরি। অনরা এক্কা চঅন। ভাত হাইয়েরে হডে যাইয়্যুম গই, বিয়ারি বাড়ি যাইয়্যুম গই। মগরিবর ফরে হুজুরে ভাত হাইতো বইস্যে। ভাত যেত্তে হাইতো বইস্যে, এইল্লা গরাস ধইজ্জে, এক গরাস হাইয়্যে। দ্বিতীয় গরাস, এনগরি দি মত্তর একতারা বেঞ্চু বাজানার আওয়াজ হানত আইস্যে। আইস্যে মত্তর বুজুর্গর আতত্তুন গরাস ফরি গিয়ে। যেই বুজুর্গর ঘটনা, এই বুজুর্গর ফোয়ায় আঁরে হইয়্যে। লম্বা ঘটনা ন, ইবা এই বুজুর্গর ফোয়ায় আঁরে ডাইরেক্ট হইয়্যে, আঁর আব্বার ঘটনা এইল্লা। যেন আঁর আব্বার ঘটনা এহন আঁই অনরারে হইলাম। গরাস ফরি গিয়ে, ফরিয়েরে এইল্লা থরথর থরথর হাঁফা শুরু ধরি গিয়ে। কিন্তু জোশর হোঁশ ন হারায়। ফোয়ার মারে হয় দে, আঁরে গামছান দিয়ো, লডিবা দিয়ো। গামছান লইয়্যে, লডিবা লইয়্যে। আস্তে গরিয়েরে মাথার টুপি ইবা জেবত ভরি ফেলাইয়ে। মাথার টুপি হডে ভইজ্জে ইক্কা খেয়াল গরো, জেবত ভরি ফেলাইয়ে। গামছা দিয়েরে দাড়ি বাঁধি ফেলাইয়ে, দাড়ি এনগরি বাঁধি ফেলাইয়ে। বাঁধি ফেলানোর ফরে হোত্তাবো বডি ফেলাইয়ে। কি হইলাম? হোত্তাবো বডি ফেলাইয়ে। হোত্তাবো বডিয়েরে নাচর টিকেট যেন্ডি লর, বেক্কুনে লাইন ধরি যিবা টিকেট লর, ইবায়ও যাইয়েরে টিকেট লইয়ে। বুজুর্গ ইবা যাইয়েরে কি লইলো? প্রবেশপত্র টিকেট ইয়ান লইয়ে। বেক্কুনে যেরকম অদে অদে গইল্লে ইবা ইন্দি গইল্লো গই। মাথার টুপিও নাই, গামছা দি দাড়ি বাঁধি ফেলাইয়ে। যাইতে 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 8-10খান চেকপোস্ট আছে, ফইলা টিকেট লইয়েনে, টিকেট ইয়ান সিল নে, সিল ফইজ্জে নে, এনে এনে চেক গইত্তে গইত্তে একবারে শেষে যাইয়েরে টিকেট ইয়ান ছিঁড়িয়েরে আদ্দান ইবারে দিবো, আদ্দান ইবারে দিবো। তারফরে এবেলা ফাইবো দে কি? সিট। সিট ইয়ান ভিতরে যাইয়েরে একবারে লইয়েরে, ওয়ান মাঝখানো যাইয়েরে বইস্যে গই মানুষ। বুজুর্গ ইবা হডে বইস্যে গই? এত বড় প্যান্ডেল, ওয়ান মাঝখানো যাইয়েরে বইস্যে গই। দাড়ি তো বাঁধা, টুপি তো নাই, হোত্তা তো বইট্টে। ওঁশ ন হারায়। মাহফিল যেত্তে চলতে চলতে ভালা মতো ফুরাইয়ে, আস্তে গরি ফকেটত্তুন টুপি ইবা মাথাত দিয়ে, জাল গামছান হোয়া এনে দাড়ি এনগরি এরি দিয়ে। মাঝখানে আস্তে গরি থিয়াই গিয়ে। সুবহানাল্লাহ। মাঝখানে থিয়াই গিয়ে। থিয়ন মত্তর বেক্কুন হদে ইবা এডে কেন আইল? আষ্টুয়ান চেকপোস্ট আছে। আরে এত বড় বুজুর্গ, ইবা এরকম মাইয়াফোয়ার নাচত কেন আইল? হদে ইবা খোদার কসম কি ন? বুজুর্গ সাব ন। ইবা আসমানত্তুন উগ্গা ফেরেস্তা ফাটাইয়ে দে। বেক্কুনে প্যান্ডেল ট্যান্ডেল ভাঙি, টইন টইন ফেলাই, গেইট টেইট ভাঙি, সব 1 মিনিটর ভিতর গোডা খালাস। 1 মিনিটর ভিতর গোডা খালাস। যেত্তে নাকি মাঠত্তুন বেক্কুন বাইরে গেল, হুজুর আস্তে আস্তে স্টেজত আই হদে, আঁই হুজুর, বাস্তব হুজুর, আঁই ফেরেস্তা ন, জিন ন, দিয়ো ন, অনরা বেক্কুন আইয়ন ওয়াজ ফুনন। ইয়ান হইতাম চাইলাম দে, যিবা আল্লারে ডরায়, ইবারে গোডা দুনিয়ায় ডরায়। যিবা আল্লারে ন ডরায়, ইবাত্তু চোরর ডইক্যা হাঁডন ফরে। হনে আঁরে কিয়া ধরের নি, আঁরে কিয়া হনে মারের নি, আঁরে কিয়া হনে হঅর নি। আল্লার ডর সব সময় রাখিবা। আল্লারে ডরাইবা, বন্দারে শরমাইবা, মিছা হতা ন হইবা, জুলুম ন গরিবা, জেনা ন গরিবা, বদমাশি ন গরিবা, চুরি ন গরিবা। দিনত এন হনো হাম ন গরিবা, রাতিয়া ঘুম ন আইয়ে। রাতিয়া এন হনো হাম ন গরিবা, দিনত মুখ দেখাই ন ফারো। ইন ন গরিবা। আল্লাহ অনরারে আঁরারে আমল গরিবার তৌফিক দান গরক। আঁই উগ্গা আয়াতে কারিমা ফইজ্জিলাম। ইবার তর্জুমা অইলদে সবচে দুনিয়াত উত্তম চরিত্রর অধিকার আল্লার নবীরে বানাইয়ে। এই সুন্নত যদি আর আঁরা আদায় গরিত ফারিদ্দে হয় হুজুরর, আল্লার নবীর, অনরা আঁরা কামিয়াব, আর নয়তো দুনিয়াও শেষ, আখেরাতও শেষ। কিতাবর মধ্যে ফরমার, میسر آ نہیں سکتی نہ یہ دنیا نہ وہ دنیا، مسلمان ہو کہ جو پابند قرآن ہو نہیں سکتا۔ রেলর ভিতরত্তুন রেল যেত্তে ফরি যাইবো গই, ইবার হনো উফায় নাই। যিয়ান বুঝন ন আইয়ে, হুজুর তারাত্তুন ফুসার লইয়ুম। যিয়ান বুঝন ন আইয়ে, হুজুর তারাত্তুন ফুসার লইয়েরে জীবন সুন্দর গইজ্জুম। আল্লাহ পাকে অনরারে আঁরারে আমল গরিবার তৌফিক দান গরক। যারা রাস্তাঘাটে আছন, অনরা বেক্কুন প্যান্ডেলর মধ্যে চলি আইয়ুন। এক্কান হতা অইলেও মুখস্থ গরি যাইবা, এক্কান হতা অইলেও মুখস্থ গরি যাইবা। বউত হষ্ট গরি এই সমস্ত মাওলানা উসামা সাব, মাওলানা মুতাসিম বিল্লাহ সাব বউত বড় মানুষ। এগুনরে মাইনষে হয় ফান লাখ টিঁয়া দিয়েরে আনিত ন ফারে। বউত হষ্ট গরি আইন্নি। এই হিসাবে এহন এই নসিরটু বাইক্কুন ফরে ফরে ইন ডিস্টার্ব গরে মধ্যে। এডে কি খুতবা ফরার, হনে কি ইন তর্জুমা চাইবো জানে কি? ইন বেক্কুন এহন ফরা শুরু গরিবো দে ইন, আঁরার ওয়াজ আর ফুনিবো না? হনে কি বউবে নৌকা বানাইবো, উড়োজাহাজ বানাইবো। আদব রক্ষা গরিবা মাহফিলর মধ্যে। আল্লাহ পাক অনরারে আমল গরিবার তৌফিক দান গরক। এই মাহফিল ইয়ান আঁরাল্লাই নাজাতর উসিলা বানাই দক। মা বইন যারা আছো, তারা কমপক্ষে ঘন্টা 2 ঘন্টা অইলেও ঘুমত থাইয়েরে ওয়াজ ফুনন। হামিশা ওয়াজ আঁরা ফুনিবার সুযোগ নাই। বউত দূর দূর ওয়াজ দে, ফারাত আর অইতো ন। বউত হষ্টর সাথে এই ওয়াজান অইয়ে। ইয়ানরে কদর গরিবা। আল্লাহ পাকে আঁরারে তৌফিক দান গরক, কবুল গরক। وما علينا إلا البلاغ. السلام عليكم ورحمة الله وبركاته.